އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަވަން ތިބޭ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަސްލު ވިޔަފާރިވެރިން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކަށް އަޅުގަނޑުމެންގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން. އަދި ރަމަޟާން މަހު މެދުކަނޑާލުމަށްފަހު މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމްތަކެއް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ވިޔަފާރީގެ ދާއިރާއިން މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ. އެގޮތުން މި ސިލްސިލާގެ މައިގަނޑު މަގްސަދަކީ ވިޔަފާރީގަ އިޖްތިމާޢީ ޒިންމާ އަދާކުރާ ވިޔަފާރިތަކުގެ ވާހަކަތައް ގެނެސްދީ، މުވައްޒަފުންގެ ހައްގުތައް ހިމާޔަތްކޮށްދޭ ވިޔަފާރިތަކުގެ އަގު ވަޒަންކޮށް، އަދި އީޖާދީ އާ ހިޔާލުތަކަށް އުފެއްދުންތައް އުފައްދާ ފަރާތްތަކުގެ ވާހަކަތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. ބޭނުމަކީ ވިޔަފާރި ފައްޓަވައިގެން ކާމިޔާބުކަމާއެކު ވިޔަފާރީގަ ކުރިއަށް ވަޑައިގަތުމަށް ބޭނުންވާނެ ބޭނުންތެރި މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ފޯރުކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް މިފަދަ ބައިތަކެއް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާނަން. އުއްމީދު ކުރަން ޕްރޮގްރާމް ބައްލަވަން ތިބޭފުޅުން މަޑުކޮށްލައްވާނެ ކަމަށް. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު އިރާޝާ، މީ ކިޑްޒޯންގެ އޯނަރ. ޕެޝަން ނޫން އެކަން ކުރާ ހިތުން ކުރަންޏާމު އެކަން ކުރާނެ މަގު ހޯދާނެޔޭ، ހޯދޭނެޔޭ. އެހެންވީމަ ހިތްވަރާއެކު ކުރިއަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން ދޭނަން މި އެޕްލައި ކުރާ ކޮންމެ ފަރާތަކަށް ވެސް، އެޕްރޫވްވާ ކޮންމެ ފަރާތަކަށް ވެސް މި ވަކި އައިޑެންޓިޓީއެއް އެ ބޭފުޅެއްގެ ލޯގޯގެ ނަންބަރެއް ޖަހަން ދޭނަން. އެހެން ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިގެންދާނީ ވަކި އައިޑެންޓިޓީއެއް. އެހެންވީމަ އެ ބޭފުޅަކަށް އެނގިލައްވާނެ އެ ބޭފުޅެއްގެ ޕްރޮޑަކްޓެއް ނޫނިއްޔާމު، މި މިސާލަކަށް ވިއްކަން ލާފަ އެ ބޭފުޅެއްގެ ނަންބަރު ޖަހާފަ އިންނަ މި ޕްރޮޑަކްޓެއް ލާފަ އިނދެއްޖިއްޔާމު އޭގެ މާނަޔަކީ މި ހަމައެކަނި މިކޮޅުން އެޕްރޫވް ކޮށްފަ ހުންނަ ޕްރޮޑަކްޓްތަކެއް އެ ބޭފުޅަކަށް މި ތަންތަނުގަ ޝާމިލް ލޯގޯ ޖަހައިގެން ވިއްކުމަށް ފުރުސަތު މިއޮތީ އިނގޭތޯ. ދުނިޔޭގެ ނިސްބަތުން އެންމެ ކާމިޔާބު އިންވެސްޓަރުންނާ ލިޔުންތެރިންގެ ނަޒަރުގަ ސްމާޓް އިންވެސްޓިންއަކީ ބުއްދިވެރިކަމާ ހިކުމަތްތެރިކަމާއެކު ވިޔަފާރީގެ ގަހަށް ފެންދީ ހައްދާ ބޮޑުކުރުން. އަސްލު ވިޔަފާރިވެރިންގެ މި ޕްރޮގްރާމްގަ ވެސް އެންމެ ފުރަތަމަ ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަޅުގަނޑުމެން ހިމަނާލާ ތީމު ފޮތުގެ މައުލޫމާތު. ކޮންމެ ހަފްތާއަކުވެސް ވިޔަފާރީގެ ދާއިރާއިން ބޭނުންތެރި މައުލޫއަކަށް ލިޔެފައިވާ ތީމު ފޮތަކާ ބެހޭ ތަފްސީލް މައުލޫމާތު އެބަ ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން. މީގެ ބޭނުމަކީ ވިޔަފާރީގެ އިތުރަށް ދިރާސާ ކުރައްވާ، ރިސާޗް ކުރައްވާ، އެބޭފުޅެއްގެ ވިޔަފާރި ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާނެ މައުލޫމާތު ލިބޭނެ ފޮތްތަކެއްގެ މައުލޫމާތު ތިބޭފުޅުންނަށް ފޯރުކޮށްދިނުން. އެގޮތުން މި ހަފްތާއަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވަނީ ސްމާޓް އިންވެސްޓިން. ސްމާޓް އިންވެސްޓިން ނުވަތަ ބުއްދިވެރިކަމާއެކު އެ ހަރަދެއް ކުރުމުގެ ކުރިން ސަމާލުކަން ދޭންޖެހޭނެ ކަންތައްތަކާ ގުޅޭގޮތުން ލިޔެފައިވާ ތީމު ފޮތެއް. އުއްމީދު ކުރަން މި ފޮތްތައް ވެސް ކިޔުއްވާނެ ކަމަށް އަދި ވިޔަފާރި އިތުރަށް ކާމިޔާބު ކުރައްވާ ވިޔަފާރި ކުރިއަށް ވަޑައިގަންނަވާނެ ކަމަށް. ކޮންމެ ވިޔަފާރިއަކީ ވެސް ރަނގަޅަށް ފައިސާ މެނޭޖްކޮށްގެން ނޫނީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދެވޭނެ ވިޔަފާރިއެއް ނޫން. ދުނިޔޭގެ ނިސްބަތުން އެންމެ ކާމިޔާބު އިންވެސްޓަރުންނާ ލިޔުންތެރިންގެ ނަޒަރުގަ ސްމާޓް އިންވެސްޓިންއަކީ ބުއްދިވެރިކަމާ ހިކުމަތްތެރިކަމާއެކު ވިޔަފާރީގެ ގަހަށް ފެންދީ ހައްދާ ބޮޑުކުރުން. މިކަން އެންމެ ރަނގަޅަށް ކުރެވޭނެ ގޮތް ބަޔާންކުރާ ތިން ފޮތަކަށް ނަޒަރު ހިންގާލާނަން. ޕްރޮފިޓް ފާސްޓް. މައިކް މިކަލޮވިޓްސްގެ ޕްރޮފިޓް ފާސްޓް މި ފޮތަކީ ވިޔަފާރީގެ އެކައުންޓިން އުސޫލުތަކަށް އިންގިލާބީ ބަދަލެއް ގެނައި ފޮތެއް. ފައިދާއަށް އިސްކަންދިނުމުގެ ފަލްސަފާގެ މައްޗަށް ބިނާކޮށްފައިވާ މި ފޮތުގައިވާ ގޮތުން، އާއްމުކޮށް ވިޔަފާރިތަކުން ބަލަނީ އާމްދަނީން ޚަރަދު ކެނޑުމަށްފަހު ބާކީ ހުންނަ އެއްޗަކީ ފައިދާގެ ގޮތުގަ. ނަމަވެސް މި ފޮތުގަ ބާރުއަޅަނީ އާމްދަނީ ލިބުމާއެކު ފުރަތަމަ ފައިދާގެ ބައި ވަކިކޮށް، ބާކީ ހުންނަ ފައިސާއިން ވިޔަފާރީގެ ޚަރަދުތައް މެނޭޖް ކުރުމަށް. މި އުސޫލުގެ ސަބަބުން ވިޔަފާރިއަކީ ފައިދާ ލިބޭ ވަސީލަތަކަށް އަމިއްލައަށް ބަދަލުވެ، ބޭކާރު ޚަރަދުތައް ކުޑަކުރުމަށް މަގުފަހިވޭ. ވިޔަފާރީގެ ވެރިޔަކު މި އުސޫލު ބޭނުންކުރުމުން ފައިސާގެ ދަތިކަމެއްނެތި ވިޔަފާރި ފުޅާކުރުމުގެ ފުރުސަތު ލިބޭ. މި ފޮތުގަ އިތުރަށް ބުނަނީ، ވިޔަފާރީގެ ކޮންމެ ބަޔަކަށް ވަކި ބޭންކް އެކައުންޓްތައް ހުޅުވައިގެން ފައިސާ ވަކިކޮށް ބެލެހެއްޓުން މުހިއްމުކަން. މި އުސޫލު ބޭނުންކުރުމުން ވިޔަފާރީގެ ކޮންމެ މުއާމަލާތަކުން ވެސް ފައިދާ ލިބޭނެކަން ކަށަވަރު ކުރެވޭ. ދަ އިންޓެލިޖެންޓް އިންވެސްޓަރ. ބެންޖަމިން ގްރޭހަމްގެ މި ފޮތަކީ ވޮރެން ބަފެޓް ފަދަ ބޮޑެތި އިންވެސްޓަރުންގެ މެދުގަ މަގުބޫލު ފޮތެއް. ވިޔަފާރިވެރިންނަށް މި ފޮތުން ލިބޭ އެންމެ ބޮޑު ފިލާވަޅަކީ މާޖިން އޮފް ސޭފްޓީ. މީގެ މާނަޔަކީ ރައްކާތެރިކަމުގެ މިންގަނޑެއް ހިފެހެއްޓުން. އިންވެސްޓްމަންޓެއް ކުރާއިރު އެކަމުން ލިބިދާނެ އެންމެ ނޭދެވޭ ނަތީޖާއަށް ތައްޔާރުވެ ތިބުމަކީ ކާމިޔާބީގެ އަސްލު. ވިޔަފާރީގެ މުދާ ގަންނައިރު ނުވަތަ އާ މާކެޓަކަށް ވަންނައިރު ހީއެއްގެ މައްޗަށް ބިނާކޮށް އިންވެސްޓް ކުރުމުގެ ބަދަލުގަ ހަގީގީ ހިސާބުތަކަށް ބަލައިގެން ކުރިއަށް ދިޔުމަށް މި ފޮތުން އިރުޝާދު ދޭ. ރިސްކު މެނޭޖް ކުރުމަކީ ހަމައެކަނި ފައިސާ ރައްކާ ކުރުމެއް ނޫން. އެއީ ވިޔަފާރީގެ ދިގު މުއްދަތުގެ ދެމިއޮތުން ކަށަވަރު ކުރުން. ގްރޭހަމްގެ މި ފޮތުގަ ފާހަގަކުރާ ގޮތުގަ މާކެޓުގެ ހަލަބޮލިކަމަށް ނުބަލާ، ވިޔަފާރީގެ ހަގީގީ އަގު ދެނެގަތުމަކީ އިންވެސްޓަރުންގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތު. ރިސްކު ކުޑަކުރަން އެނގޭ ވިޔަފާރިވެރިޔަކު އަބަދުވެސް އުޅޭނީ ވާދަވެރިންނަށްވުރެ ކުރީގަ. ރިޗް ޑޭޑް ޕުއާ ޑޭޑް. ރޮބާޓް ކިޔޯސާކީގެ މި މަޝްހޫރު ފޮތުގަ ކިޔައިދެނީ އެސެޓާ ލަޔަބިލިޓީގެ ތަފާތު ދެނެގަތުމުގެ މުހިއްމުކަން. ގިނަ ވިޔަފާރިވެރިންނަށް ގޯސް ހެދެނީ ވިޔަފާރިއަށް ލިބޭ ފައިދާއިން އަގުބޮޑު ކާރު ނުވަތަ އޮފީސް ފަރުނީޗަރު ފަދަ ވަގުތާ ޒަމާނާއެކީ ވެލިއު ދަށްވާ ތަކެތި ގަންނަން ކުރާ ޚަރަދު ބޮޑު ކުރުމުން. މީގެ ބަދަލުގަ ފައިސާ އިތުރުވާނެ ކަންކަމަށް އިންވެސްޓް ކުރުމަކީ ވިޔަފާރި ކުރިއަރާނެ ކަމެއް. އުފެއްދުންތެރިކަން އިތުރުވާނެ އާ މެޝިނަރީއަށް އިންވެސްޓް ކުރުމާ، މުވައްޒަފުންގެ ހުނަރު އިތުރުކުރުމަކީ ވިޔަފާރީގެ ބްރޭންޑް ވެލިއު ކުރިއަރުވައިދޭނެ ކަންކަން. އާމްދަނީ އުފައްދާ އެސެޓްތައް ގިނަކުރުމުން ވިޔަފާރީގެ މުސްތަގްބަލް އުޖާލާވާނެ. ކިޔޯސާކީގެ މި ފޮތުގަ އިތުރަށް ބުނަނީ، މޮޅު ވިޔަފާރިވެރިޔަކަށް ވުމަށްޓަކާ މާލީ، ދިރާސީ އަދި ފަންނީ ގޮތުން ރަނގަޅަށް ތައުލީމް ހާސިލް ކުރުމަކީ ކޮންމެހެން ބޭނުން ކަމެއްކަން. ވިޔަފާރިއަކީ ހަމައެކަނި ފައިސާ ހޯދާ ވަސީލަތެއް ނޫން. އެއީ އަމިއްލަ ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅުކޮށްދޭ އެސެޓެއް. މި ހަފްތާގެ ނަމޫނާ ވިޔަފާރި ނުވަތަ އިންސްޕިރޭޝަނަލް ބިޒްނަސް އޮފް ދަ ވީކް މި ބައިގަ މި ބަލާލަނީ ކިޑްސް ޒޯންއަށް. ކިޑްސް ޒޯންއަކީ އެއް އަހަރު ކުރިން އަޅުގަނޑުމެންގެ ތެރެއަށް ވުޖޫދުވި ވިޔަފާރިއެއް. ވިޔަފާރިއަށް އަދި އެއް އަހަރު ވީ ނަމަވެސް، ބެލެނިވެރިންގެ މެދުގަ ނުވަތަ މި ބައެއް މުދައްރިސުންގެ މެދުގަވެސް މި ވިޔަފާރީގެ ހިދުމަތްތައް ވަރަށް މަގްބޫލް. ކުޑަކުދިންނަށް އުނގަންނައިދިނުމަށް ބޭނުންވާ ބައެއް ކަހަލަ އުކުޅުތައް އެބޭފުޅުން ވަނީ ތައާރަފް ކުރައްވާފަ. އަދި މި އުކުޅުތަކުގެ ސަބަބުން ކުދިންގެ ކުރިއެރުމަށް ވަރަށް ބޮޑަށް ފަސޭހަތަކެއް ލިބިގެން ދާކަމަށް ބެލެނިވެރިން ފާހަގަކުރޭ. މިހާ ހިސާބުން މި ވިޔަފާރި ފެށުނު ގޮތާ އެބޭފުޅުން ދެއްވާ ހިދުމަތްތަކުގެ ތަފްސީލް ހިއްސާކޮށްލާނަން. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު އިރާޝާ، މީ ކިޑްސް ޒޯންގެ އޯނަރ. އަޅުގަނޑަކީ ތައުލީމީ ދާއިރާގަ އުޅޭތާ މިހާރު 20 ވަރަކަށް އަހަރު ވަނީ. ދެން މީގެ ތެރެއިން އަޅުގަނޑަކީ ވަރަށް ކުދިންނާ އެއްކޮށް މަސައްކަތްކޮށް އެކުދިންގެ ހުނަރާ ގާބިލްކަން އުފެދުމަށް އެކުދިން ހުރިހާ ކުދިން ޝާމިލްކޮށްގެން ކިޔަވާދޭނެ އެކި ގޮތްތައް އުކުޅުތައް ހޯދާ ދަސްކޮށް ދިރާސާކޮށް ހެދި މީހެއް. އެގޮތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝައުގު ޕެޝަންއެއް މި އައީ އަސްލު ކުދިންނަށް ކިޔަވާދޭން އެކަޑެމިކް ރޯޓް ލާނިންގެ ބަދަލުގަ ކުދިން ގަޔާވާނެ ގޮތަކަށް ކުދިންނަށް އެއްޗެހި އުނގަންނައިދޭނެ މާހައުލެއް ކްރިއޭޓް ކުރަން. ދެން އެގޮތުން މި ކޮވިޑްގެ ލޮކްޑައުން އައިރު ފާހަގަކުރެވުނީ ވަރަށް ގިނަ ކުދިން މިތިބީ ސްކްރީނަށް ގްލޫ ވެފަ. ދެން އެޔަށް އަލްޓަނޭޓިވް އަޅުގަނޑު ބެލީ ކިހިނެއް ގެނައިމަތޯ މިކުދިންގެ މި ލެސަންސް އެންގޭޖިން އިންޓަރެކްޓިވް ގޮތަކަށް ކުދިންނަށް ފިލާވަޅުތަކާގެން އެންގޭޖް ވެވޭނެ. އޭގެ އިތުރުން ވަރަށް ބޮޑަށް އެކަޑެމިކް ފޯކަސްއެއް މި. އޭގެ އިތުރުން އަޅުގަނޑު ކުދިންގެ ސޯޝަލް އަދި އިންޓެލެކްޗުއަލް ޑިވެލޮޕްމަންޓަށް ކުރާނެ އިތުރު ކަންކަން ހޯދާ އެކަންކަން ފޯރުކޮށްދީ ފަހިކޮށްދޭން. އެގޮތުން ހުޅުމާލޭގަ އެކަހަލަ ފުރުސަތުތައް މަދުވީމަ އަޅުގަނޑު ހިތަށް އެރީ މީ ރަނގަޅު ފުރުސަތަކީ އަޅުގަނޑަށް. ދެން ކޮވިޑް ލޮކްޑައުންގަ ބޮޑަށް މި ހިޔާލު މި އައީ. މި ފެށިގެން މި ދިޔައީ އެޗްޑީސީން ތައާރަފްކުރި އީޖާދީ މަންސަ ޕްރޮގްރާމްގެ ތެރެއިން. އޭގަ އަޅުގަނޑު އެޕްލައިކޮށްގެން މި ލިބުނު ފުރުސަތެއްގަ. ދެން ހަމަ އެއާއެކީގަ އެ ފުރުސަތު ލިބިފަ އޮއްވާ މި ލިބެން އިތުރު ފުރުސަތެއް ހުޅުވިގެން މި ދިޔައީ ބީއެމްއެލްގެ ގްރާންޓަކަށް ހުށައެޅުމަށް. ދެން އެގޮތުން މި ދެ ފުރުސަތު ވީ އަޅުގަނޑުގެ މި ވިޔަފާރި ފުޅާކުރުމަށް އަދި ވިޔަފާރިގެ އައިޑިއާ އިތުރަށް އައިޑިއަލައިޒް ކޮށްލަން ލިބުނު ފުރުސަތަކަށް. ދެން އެއީ ފެށިގެން އައި ގޮތެއް. އަޅުގަނޑު ފެށިގެން އައިރުގަ މި އައީ ބޮޑަށް ކިއުރިއަސް މައިންޑް ކިޔާ ކުޑަ ޕްލޭ ގްރޫޕަކުން. މި ޕްލޭ ގްރޫޕަކީ ސޯޝަލް ޕްލޭގެ ތެރެއިން ކުދިންގެ ސޯޝަލް ޑިވެލޮޕްމަންޓަށް އެކި އެކްޓިވިޓީސް ލައިގެން. އޭގެ ތެރެއިން މި އަންނަނީ ރީޑިންއާ ދެން އަޅުގަނޑުގެ އަމިއްލަ މި ކަރިކިއުލަމްގެ ތެރެއިން ކުދިން އުޅޭނެ މޯފަން ކިޔާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ތެރޭގަ ކުދިން ދަސްކުރާނެ އެކި އެކި ލެގޯ ކަހަލަ އެއްޗެހި ބޭނުން ކޮށްގެން ޕްރޮޖެކްޓްސް ހަދާ އެ ހަމައެކަނި ހަދާނެ އޭގެ ޑެލިވަރީ އަދި އޭތި ކިޔާދީ ކުދިން އެއްކުއްޖާ އަނެއްކުއްޖަކަށް ކޯޕަރޭޓްވެ މި މާހައުލު މީގެން ކްރިއޭޓް ވެގެން ދިޔައީ. ދެން އެގޮތަށް ފުޅާވެގެން ދިޔައީ. ކިޑްސް ޒޯން މިހާރު އަޅުގަނޑުމެން ކުދިންގެ ލިޓްރަސީ ނިއުމަރަސީއަށް ލިޓްލް ލާނަރސް ނަމުގަ ޕްރޮގްރާމެއް ކުރިއަށްދާނެ. ދެން އޭގެ އިތުރުން ކިއުރިއަސް މައިންޑް ޕްލޭ ގްރޫޕެއް ކުރިއަށްދޭ. ހަމައެއާއެކީގަ ކްރޮޝޭ ޕްރޮގްރާމްސް އަދި ރޯދަމަސް އަދި ހޮލިޑޭ ކޭމްޕްސްތަކުގަ އެކި ކަހަލަ ޕްރޮގްރާމްސް ކުރިއަށް ގެންދާ. އަޅުމެންގެ އެކްޓިވް ކްލާސް މިހާރު މިއޮންނަނީ ދޭކުން ތިނަކަށް މި ލިޓްލް ލާނަރސް ޕްރޮގްރާމް. ދެން އަދި ތިނަކުން 4 ގަޑި 40 ފަހަކަށް މި ކިއުރިއަސް މައިންޑް. އޭގެ އިތުރުން އެކި ބަންދުތަކަށް ހާއްސަކޮށް ކްރޮޝޭ ޕްރޮގްރާމްސްތައް ހިންގަން. އެއީ އަޅުން ކޮލަބްރޭޓް ވެފަ މިއޮންނަނީ ސަމާގެ ވިޔުންގެ އޯނަރއާ. އަދި އޭގެ އިތުރުން ކޮންމެ ހޮނިހިރު ދުވަހަކު އަޅުމެން ރީޑިން ރޫމާ އެއްކޮށް ކޮލަބްރޭޓް ވެގެން ހިންގާ ސްޓޯރީ ސްކޮޑެއް އޮންނަނީ. މި ސްޓޯރީ ސްކޮޑަކީ އަޅުންގެ ބެކްގްރައުންޑަކީ ދެން އިންގްލިޝް ޓީޗަރެއް ވީމަ ބޮޑަށް ރީޑިން އެންޑް ރައިޓިންއަށް ހުންނަ ޝައުގެއްގެ ތެރެއިން އަޅުމެން މި ކްރިއޭޓް ކޮށްގެން އުޅެނީ. ސޯ ލިޓްލް ލާނަރސް އަދި ކިއުރިއަސް މައިންޑްގެ އިތުރުން މި ދެ ސްޓޯރީ ސްކޮޑްގަ ބޮޑަށް މި އޮންނަނީ ޕްރީ ރީޑިން، ރީޑިން ތެރެއިން ކުދިންނަށް އެކި އެކްޓިވިޓީސްއާ ކްރާފްޓް ތެރެއިން މުޅި ވާހަކައިގަ އެކުދިން އުޅެލަގެން ދާނެ. ކިޑްސް ޒޯން އެންމެ ބޮޑު ސަޕޯޓެއް މި ލިބިގެންދަނީ އަޅުގަނޑުމެންގެ މި ބެލެނިވެރިންގެ ފަރާތުން. ވަރަށް ޕޮޒިޓިވް ފީޑްބެކް މިހާތަނަށް އަބަދުވެސް ލިބިގެން ދޭ. އެއީ އަޅުގަނޑުގެ ހިތްވަރަކީ ވެސް އަނެއްކާވެސް އާ ޕްރޮގްރާމް ނޫނީ ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ވެސް. ދެން ބެލެނިވެރިން ހަމަ އައިސް މިހާރު ވަރަށް ފަސޭހަކޮށް ކިޔާލައޭ ނޫނީ މިހާރު ސްކޫލުން ވެސް އެބަ ބުނެޔޭ މިގޮތަށް މި ކަހަލަ ޑިވެލޮޕްމަންޓްތައް ފެނޭ ބުނާތީ ވަރަށް އުފާވޭ. އަޅުގަނޑު އިނީޝަލީ ފެށިއިރުގަ އަސްލު ފެށީ މި ބޮޑަށް ޓާގެޓް މި ކުރީ އިންކްލޫސިވް އެންވަޔަރަމަންޓެއް ތެރޭގަ ކުދިންގެ ކާޕެންޓްރީ ސްކިލް، ވޮކޭޝަނަލް ސްކިލްއެއް އިންޓްރޮޑިއުސް ކުރަން. އެއީ ބޮޑަށް ރީޕާޕަސް ވުޑް ލެޓްސް ސޭ ބޭނުންކޮށްގެން އެ ކުދިންނަށް ކުރެވިދާނެ ހިންގޭދާނެ ޕްރޮޖެކްޓްސްއެއް ހޯދުމަށް. އޭގެ ތެރެއިން އަސްލު މި އާ ޕްރޮގްރާމެއް މި އުފެދިގެން އަންނަނީ ކާޕެންޓްރީ ސްކިލްސްގެ. ހުރިހާ ކުދިން ޝާމިލްވެގެން އައިސް ޕްރޮޖެކްޓްސްއެއް ހަމައެކަނި އެކުދިން އައިސް މޮހޮރު ޖަހާލާނީކީއެއް ނޫން. އެކުދިން އައިސް އޭގެ އެކި އެކި ޕްރޮޖެކްޓްގެ ހިސާބުތައް ކުދިންނަށް ބަހާލެވިގެން އެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. މީގެ ތެރެއިން ބޮޑަށް ކުދިންނަށް ދަސްވެގެން މިދަނީ އެއްކޮށް ކުދިންނާ އެއްކޮށް ޝާމިލްވެގެން އުޅެން. އަދި ނިއުމަރަސީ ސްކިލްސް، އޭގެ އިތުރުން މި މެޝަމަންޓްސް އެއްޗެހި ނަގާ، އަދި ކުދިންނަށް އެއްޗެހި ޑިސްކްރައިބް ކިޔާ، އަދި ޕްރޮޖެކްޓެއް ފޯމިއުލޭޓް ކުރަން މި ކުރާ ކަހަލަ މަސައްކަތް ކުދިންގެ އެކްޓިވިޓީ ތެރެއިން ދަސްވެގެން ދާނެ. ލީޑް ޓީޗަރ ގޮތަށް މި އުޅުއްވަނީ ރަމީ ޓީޗަރ. އޭގެ އިތުރުން އަދި އިތުރު ތިން ޓީޗަރުން އަޅުގަނޑާއެކު މަސައްކަތް ކުރޭ. ދެން ހަމައެއާއެކީ އަޅުގަނޑުގެ ހޮލިޑޭ ޕްރޮގްރާމްސް ހިންގުމަށްޓަކާ ޝަޒޫބެ އަދި އޭގެ އިތުރުން ސަމާ އެއްކޮށް މަސައްކަތް ކުރޭ. އަލަށް މަސައްކަތެއް ފަށަން ބޭނުންވާ ކޮންމެ ފަރާތަކަސް ބުނެލަން ބޭނުންވަނީ ޕެޝަން ނޫނީ އެކަން ކުރާ ހިތުން ކުރަންޏާމު އެކަން ކުރާނެ މަގު ހޯދާނެޔޭ، ހޯދޭނެޔޭ. އެހެންވީމަ ހިތްވަރާއެކު ކުރިއަށް ވަޑައިގަންނަވާށޭ. އަދި ދާދިފަހުން ވިޔަފާރީގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނު ވަރަށް އުފާވެރި ވަރަށް މުހިއްމު ޚަބަރެއް މި ޝާމިލް ލޯގޯ ތައާރަފްކޮށް، އަދި މި ލޯގޯ ޕްރޮޑަކްޓްތަކުގަ ޖަހައިގެން ޕްރޮޑަކްޓްތައް ވިއްކުމުގެ ފުރުސަތު ހުޅުވާލި ވާހަކަ. އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއާ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަނުން ގުޅިގެން މިކަން ތައާރަފްކޮށްފަވާއިރު، މި ރާއްޖޭގަ ތިއްބެވި ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުން އުފައްދާ އުފެއްދުންތައް މާކެޓްގަ އިތުރަށް މާކެޓްކޮށް އެބޭފުޅުންނަށް ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ ގޮތުން ހުޅުވާލާފައިވާ ފުރުސަތެއް. މި ހަމަގައިމުވެސް ތަރައްގީގެ ރޮނގުން ރާއްޖެ ހާސިލްކުރި އިތުރު ކާމިޔާބެކޭ ދަންނަވާލަން ޖެހެނީ. ދުނިޔޭގެ ކާމިޔާބު ތަރައްގީވެފަ ގިނަ ގައުމުތަކަށް ބަލާލާއިރު ޝާމިލް ލޯގޯ ފަދަ ނުވަތަ އިންކްލޫސިވިޓީއަށް ހާއްސަކުރެވިގެން ހަދާފާ މަރުކާތައް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އެހެން އުއްމީދު ކުރަން މި ފުރުސަތުގެ ބޭނުން ހުރިހާ ފަރާތްތަކުން ވެސް ހިއްޕަވާނެ ކަމަށް، ހާއްސަކޮށް ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުގެ އުފެއްދުންތައް ކުރިއެރުމަށްޓަކާ މީ ވަރަށް ރަނގަޅު ފުރުސަތެއްކަން ފާހަގަކޮށްލަން. ދެން މި ބައްދަލުކޮށްލަނީ މި މައުޟޫގެ ތިބޭފުޅުންނަށް އިތުރަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ ފަރާތުން ރިޔާޒާ. ރިޔާޒް، ވަރަށް ބޮޑަށް މަރުޙަބާ. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު، ކިހިނެއްތޯ؟ އަޅުގަނޑު ވެސް ރަނގަޅު އިނގޭތޯ. ބީސީސީގެ ފަރާތުން މިވަނީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއާ ގުޅިގެން ޝާމިލް ލޯގޯ ހުށައެޅުމުގެ ފުރުސަތެއް ހުޅުވާލާފަ އާއްމު ފަރާތްތަކަށް އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ވެސް ފަށަން ބޭނުންވަނީ މީގެ މަގްސަދުން. ދެން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ރާއްޖޭގަ މިފަދަ ކަމެއް ތައާރަފް ކުރައްވައިގެން އިންކްލޫސިވިޓީއަށް އިސްކަން ދެއްވައިގެން މިފަދަ މަސައްކަތެއް ކުރިއަށް ގެންދަވާތީ އިނގޭތޯ. ކޮބާތޯ މަގްސަދަކީ؟ އާދެ، މި އެނގިވަޑައިގަންނަވާ ފަދައިން މި ރާއްޖޭގަ އަލަށް ތައާރަފް ކުރެވިގެންދާ ލޯގޯއެއް މި ޝާމިލް ލޯގޯގެ ނަމުގަ. ދެން އެ ލޯގޯއަކީ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން އެ ފަރާތްތަކުން އުފައްދާ ޕްރޮޑަކްޓްސްތަކުގަ ޖެހުމަށް އަޅުގަނޑުމެން މި ދޫކުރަމުން ދާނެ ލޯގޯއެއް އިނގޭތޯ. ދެން މީގެ މަޤްޞަދުތަކަށް ބަލާލާއިރުގަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް، އެ ފަރާތްތަކުގެ ޕްރޮޑަކްޓްތަކަށް މާކެޓް އެކްސެސް ހޯދަދޭނެ އިތުރު މަގެއް އަޅުގަނޑުމެން މި ފަހިކޮށްދެނީ. މިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަސް ތެރޭގަ މިނިސްޓްރީ އޮފް ފެމިލީ އެންޑް ސޯޝަލް ޑިވެލޮޕްމަންޓާ އެއްކޮށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އެއްކޮށް އެކި މަޝްވަރާ ބައްދަލުވުންތައް ބާއްވައިގެން އެ ބޭފުޅުންގެ އިންޕުޓާ އެއްކޮށް އަޅުގަނޑުމެން މި ލޯގޯ މި ތައާރަފް ކުރެވިގެން މި ދިޔައީ. މި ގައުމެއްގެ ހައިސިއްޔަތުން، އިޤްތިޞާދެއްގެ ހައިސިއްޔަތުން ކިހާ މުހިއްމު ކަމެއްތޯ މިފަދަ ލޯގޯއެއް ތައާރަފް ކުރުމަކީ؟ އާދެ، މި އިންކްލޫސިވިޓީއަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އިންކްލޫސިވިޓީއަށް ބަލާލާއިރުގަ އެބޭފުޅުންނަށް ވަކި އައިޑެންޓިޓީއެއް އަޅުގަނޑުމެން މި ދެނީ އެބޭފުޅުން ހަދާ ޕްރޮޑަކްޓްސްތަކުގަ ޖެހުމަށް. ދެން ކޮންމެ ބޭފުޅަކުވެސް ފިހާރައަކަށް ގޮއްސަ އެއްޗެއް ގަންނަން ބަލާއިރުގަ ޝާމިލް ލޯގޯ އިނީމަ އެހިސާބު އެބަ އެނގިލައްވާ އަދި މީ ޕީޑަބްލިއުޑީއެއް ހަދާފަ އިންނަ ޕްރޮޑަކްޓެއްކަން. އެހިސާބުން އެބަ އުޅޭ އަޅުގަނޑުމެން ޓޫރިސްޓުންގެ ތެރޭގަ، ރާއްޖެ ޒިޔާރަތްކުރާ ޓޫރިސްޓުންގެ ތެރޭގަވެސް އެބަ އުޅޭ ކޮންޝަސް ބަޔާސް. ކޮންޝަސް ބަޔާސްއަކީ ވަކި މި މަޤްޞަދެއް ހާސިލް ކުރުމަށް ޕްރޮޑަކްޓެއް ގަންނަ މި ޓޫރިސްޓުން އެބަ އުޅޭ. މި ކޮމިއުނިޓީއަށް ވަކި އެއްޗެއް ޕޭބެކް ކުރަން ބޭނުންވާ ޓޫރިސްޓުން އެބަ އުޅޭ. ޝާމިލް ލޯގޯ އެމީހެއްގެ ޕްރޮޑަކްޓްގަ ޖެހިފަ އިނީމަ، އެ ގަންނަންދާ ޓޫރިސްޓް މީހާވެސް އެބަ އިނގޭ އަދި މީ ޕީޑަބްލިއުޑީއެއް ހަދާފަ އިން މި ޕްރޮޑަކްޓެއްކަން. އެ ހިސާބުން މި ޕީޑަބްލިއުޑީއަށް އެ މާކެޓް އެކްސެސް އެ ލިބިގެންދޭ، އެ މީހުންގެ ޕްރޮޑަކްޓްތައް ވިއްކާ އެއްޗެހި އިޝްތިހާރު ކުރުމުގެ ފުރުސަތު ވެސް ފަހިވެގެން އެދިޔަ އިނގޭތޯ. ދެން ބޭރު ގައުމުތަކުގަވެސް މި ކުރަމުންދާ ކަމެއް މި އިންކްލޫސިވް މި ލޯގޯއެއް ޖަހައިގެން މި ޕްރޮޑަކްޓްތައް ވިއްކުން. ދެން މިކަމުގެ ސަބަބުން ހަމަ އިޝްތިހާރު ވެގެން އެދަނީ ހަމަ ބައިވަރު މި ކަސްޓަމަރުން އިނގޭތޯ އެމީހުންގެ ޕްރޮޑަކްޓްތައް. ޝާމިލް ލޯގޯ ޖެހި އުފެއްދުންތައް އެ ފިހާރައެއްގަ ނުވަތަ އެ ބައެއްގެ ވިޔަފާރީގަ ހިމަނައިގެން ވިޔަފާރީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާ ފަރާތްތަކަށް ހުރި ފައިދާތަކީ ކޮބާ؟ އަދި މި ފައިދާތަކުގެ ތެރޭގަ ހަމަ ވަރަށް ބައިވަރު މި ކަސްޓަމަރ ބޭސްއަކަށް އަޅުގަނޑުމެން މި ބޭފުޅުންގެ ޕްރޮޑަކްޓްތައް ވިކިގެން ދާނެ އިނގޭތޯ. މި ޝާމިލް ލޯގޯ އަޅުގަނޑުމެން ދޫކުރިޔަސް ލިމިޓެއް ނުކުރަން އެ ބޭފުޅުންގެ ޕްރޮޑަކްޓްތައް ވިއްކޭނެ ކޮން ތަނަކުގަ ކަމެއް. މިސާލަކަށް މިހާރު މި ޕީޑަބްލިއުޑީން ހަދާ ޕްރޮޑަކްޓްތައް އާއްމުކޮށް އެ ބޭފުޅުން އެ ވިއްކަނީ ސޯޝަލް މީޑިއާ ތުރޫކޮށް ނޫނިއްޔާމު ދެން ކައިރީގަ ހުންނަ ފިހާރައަކަށް އެއްޗިހިތައް މި ޕްރޮވައިޑް ކޮށްދީގެން. މި އޭގެ ބަދަލުގަ ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހުރި ވިޔަފާރިތަކަށް ވެސް އެ ބޭފުޅުންގެ ޕްރޮޑަކްޓްތައް މި ލުމުގެ ފުރުސަތު އެބަ އިނގޭތޯ. ދެން އޭގެ އިތުރުން ބީސީސީން އަޅުގަނޑުމެން ހިންގާ އޮތެންޓިކް މޯލްޑިވްސްގެ ފިހާރަތަކުގަވެސް މި ޕްރޮޑަކްޓްތައް ވިއްކުމުގެ ފުރުސަތު އެބައޮތް. އަދި އޭގެ އިތުރުން ބީސީސީގެ މި އަލީބާބާ ޕްލެޓްފޯމްގަ އަޅުގަނޑުމެން އެ ޕްރޮޑަކްޓްތައް ލިސްޓު ކުރުމުގެ ފުރުސަތު ވެސް އެބައޮތް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ބީސީސީން މި އެ ބޭފުޅުން އެ ހަދާ ޕްރޮޑަކްޓްތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހުންނަ ވިޔަފާރިތަކަށް ވެސް ހަމަ ފޯރުކޮށްދީގެން އެއްޗެހި ވިއްކުމުގެ މި މަޤްޞަދު އަޅުގަނޑުމެން ހާސިލް ކޮށްދޭނެ އިނގޭތޯ. ފިހާރަތަކުގެ އެކަންޏެއް ނޫން، އޮންލައިން ޕްލެޓްފޯމްތަކާ މި ބައިނަލްއަގްވާމީ ޕްލެޓްފޯމްތަކުގެ ވެސް މި އުފެއްދުންތައް ވިއްކުމުގެ ފުރުސަތު އެބަ ދެއްތޯ؟ ދެން މި ކޮންކަހަލަ ޝަރުތުތަކެއްތޯ ނޫނީ ކޮންކަހަލަ މި ފެންވަރެއްތޯ މި އުފެއްދުންތަކުގަ ހުންނަން މި ޖެހެނީ މި ޝާމިލް ލޯގޯ ޖަހާ އުފެއްދުންތައް؟ ޝާމިލް ލޯގޯއަކީ ހަމައެކަނި މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދޫކުރަމުން ދާނެ ލޯގޯއެއް. އެހެންވެގެން އަސްލު އަޅުގަނޑުމެން އިންނާނީ މި މިނިސްޓްރީގެ ވެބްސައިޓްގަ އިންނާނެ މި ދަފްތަރެއް، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ދަފްތަރު. އެ ދަފްތަރުގަ ރެޖިސްޓަރ ވެފައިވާ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް ހަމަ ޕްރޮޑަކްޓެއް ލުމުގެ މި ޝާމިލް ލޯގޯއަށް އެޕްލައި ކުރުމުގެ ފުރުސަތު އެބައޮތް. ވަކި އޭޖް ލިމިޓެއް ނެތް، ހަމަ ކޮންމެ އޭޖެއްގެ މި ބޭފުޅަކަށް ވެސް ހަމަ މި ޕްރޮޑަކްޓްތައް ލުމުގެ ފުރުސަތު އެބައޮތް އިނގޭތޯ. މި ސައްހަ ލޯގޯއެއްކަން ދެނެގަންނާނީ ނުވަތަ މި ވަކިކުރަން ފަސޭހަކަށް ކަސްޓަމަރުންނަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ތިބޭފުޅުން ހިމަނުއްވާފަ ހުންނާނީ؟ އަދި އަޅުގަނޑުމެން ދޭނަން މި އެޕްލައި ކުރާ ކޮންމެ ފަރާތަކަށް ވެސް، އެޕްރޫވްވާ ކޮންމެ ފަރާތަކަށް ވެސް މި ވަކި އައިޑެންޓިޓީއެއް އެ ބޭފުޅެއްގެ ލޯގޯގެ ނަންބަރެއް ޖަހަން ދޭނަން. އެހެން ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިގެންދާނީ ވަކި އައިޑެންޓިޓީއެއް. އެހެންވީމަ އެ ބޭފުޅަކަށް އެނގިލައްވާނެ އެ ބޭފުޅެއްގެ ޕްރޮޑަކްޓެއް ނޫނިއްޔާމު މި މިސާލަކަށް ވިއްކަން ލާފަ އެ ބޭފުޅެއްގެ ނަންބަރ ޖަހާފަ އިންނަ މި ޕްރޮޑަކްޓެއް ލާފަ އިނދެއްޖިއްޔާމު އޭގެ މާނަޔަކީ މި ހަމައެކަނި މިކޮޅުން އެޕްރޫވް ކޮށްފަ ހުންނަ ޕްރޮޑަކްޓްތަކެއް އެ ބޭފުޅަކަށް މި ތަންތަނުގަ ޝާމިލް ލޯގޯ ޖަހައިގެން ވިއްކުމަށް ފުރުސަތު މިއޮތީ އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ޔުނީކް އައިޑެންޓިފިކޭޝަން ނަންބަރެއް ދިނީމަ ފަސޭހަވާނެ އެނގެން ވެސް މި ކިހިނެއް މި ކޮން ކަހަލަ ޕްރޮޑަކްޓެއްކަން އެ ބޭފުޅަކު ލާފަ މިހިރީ. 1 އޭޕްރީލް 2026ގަ މި ފުރުސަތު ހުޅުވާލާފަ މި ވަނީ ދެއްތޯ؟ ކިހާ މުއްދަތަކަށް ކުރިއަށްދާ ފުރުސަތެއްތޯ؟ މި ހަމަ އޯވަ ދަ އިޔާސް ހަމަ ކުރިއަށް ދާނެ އިނގޭތޯ. ވަކި ލިމިޓެއް ނެތް، ވަކި ޓައިމް ލިމިޓެއް އަޅުގަނޑުމެން ކަނޑައެއް ނާޅަން. ހަމަ ބޭނުންފުޅު އިރަކުން މި އެޕްލައި ކުރުމުގެ ފުރުސަތު އެބައޮތް. ދެން ކޮބައިތޯ މި ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް، ހާއްސަކޮށް މި ވިޔަފާރީގެ ކަންތައްތަކުގަ ޝާމިލްވެ އުޅުއްވާ ފަރާތްތަކަށް މި ފުރުސަތާ ގުޅިގެން ތިބޭފުޅުން ދެއްވާނެ އިރުޝާދަކީ ކޮބައިތޯ؟ އަދި މިއަށް ހަމަ އެޕްލައި ކޮށްލަން އިނގޭތޯ. ޝާމިލް ލޯގޯއަކީ އެ ބޭފުޅެއްގެ ޕްރޮޑަކްޓް ހަމަ މާކެޓް ކުރުމަށް ލިބޭނެ އިތުރު ފުރުސަތަކަށް ވެގެންދާނެ. އަދި ރާއްޖޭގަ އަދި ރާއްޖޭން ބޭރުގެ ޕްލެޓްފޯމްތަކުގައި ވެސް މި ޕްރޮޑަކްޓްތައް ވިއްކުމުގެ ފުރުސަތަކަށް މި ވެގެންދާނެ ކަމެއް މި. ދެން މިހާރު އަޅުގަނޑުމެން މި އެޕްލިކޭޝަން ހުޅުވާލި ހިސާބުން ވަރަށް ބޮޑު ތަރުހީބެއް އަޅުގަނޑުމެންނާ ހަމައަށް މިހާރުވެސް އެބަ ލިބެމުންދޭ. ވަރަށް ބައިވަރު ކުއަރީސްތަކުގަ އެކި ބޭފުޅުން އަޅުގަނޑުމެން އެބަ ގުޅުއްވާ އިނގޭތޯ. ދެން މިހާރު އިންނާނެ އަޅުގަނޑުމެން މި ބީސީސީގެ ވެބްސައިޓްގަ، bcc.mb މި ވެބްސައިޓްގަ އިންނާނެ އަޅުގަނޑުމެން ލިންކެއް ލާފަ ޝާމިލް ލޯގޯ އެޕްލިކޭޝަން މި ފޯމްތަކާ އެއްޗެހި ޑައުންލޯޑް ކުރެވޭނެ. ފޯމްތައް ޑައުންލޯޑް ކޮށްލާފަ ގައިޑްލައިންގަ ހުރި މައުލޫމާތުތައް ވެސް ކިޔާލާފަ މި އަޅުގަނޑުމެންނާ ހަމައަށް shamil@bcc.mb މި ވެބްސައިޓުން ހަމަ މި އީމެއިލް ތްރޫކޮށް އަޅުގަނޑުމެންނާ ހަމައަށް މި ފޯމްތައް މި ސަބްމިޓް ކޮށްލެވޭނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މުހިއްމު ކަމެއް ތިބޭފުޅުން އިސްނަގަވައި ތި ތައާރަފް ކުރެއްވީ. ހާއްސަކޮށް ރާއްޖެ ފަދަ ގައުމެއްގަ އިންކްލޫސިވިޓީ މި ރޮނގުން ކުރިއަށް ދިއުމަށްޓަކާ ނުވަތަ އެންމެން ޝާމިލްކޮށްގެން މި ތަރައްގީ ހާސިލް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތަށް ހަމަ އިތުރުވި ބޮޅެކޭ އަޅުގަނޑު ދަންނަވާލާނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެސްއެމްއީ ޑިޖިޓަލްއަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވިޔަފާރީގަ ކުރިއަށް ދިއުމަށްޓަކާ ވަރަށް ރަނގަޅު ފުރުސަތެއް ހުޅުވާލަމުންދާ ކުންފުންޏެއް. އެ ކުންފުނީގެ އަހަރީ ދުވަހާ ގުޅިގެން ވެސް މިވަނީ ވަރަށް ހާއްސަ ހިދުމަތްތަކެއް ތައާރަފް ކުރައްވާފަ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ މިހާ ހިސާބުން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އެސްއެމްއީ ޑިޖިޓަލުން އެބޭފުޅުން ދެއްވާ ހިދުމަތްތަކާ އަދި ކުރިއަށް ރާވާފާ ކަންތައްތައް ނުވަތަ އެބޭފުޅުން އަލަށް ތައާރަފް ކުރައްވާ ހިދުމަތްތަކުގެ އިތުރު ތަފްސީލާ ގުޅޭ މައުލޫމާތުކޮޅެއް. 2019 ވަނަ އަހަރު އެސްޑީއެފްސީގެ ނަމުގަ ޤާއިމްކުރި އަދި މިހާރު އެސްއެމްއީ ޑިޖިޓަލްގެ މަގްސަދަކީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޚާއްޞަ ކުރެވިފައިވާ ފުރިހަމަ މާލީ ނިޒާމެއްގެ ދަށުން އެފަދަ ވިޔަފާރިތައް ތަރައްގީކޮށް އެންމެ ފުޅާ ދާއިރާއެއްގަ ފައިނޭންސިން ފޯރުކޮށްދިނުން. 2019 ވަނަ އަހަރު 5 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސް ދޫކުރަން ފެށި މި މުއައްސަސާއިން ވިޔަފާރިތަކަށް އެކަށީގެންވާ އަދި ބޭނުންތަކަށް ފުދޭ މިންވަރަށް ފައިނޭންސިން ފޯރުކޮށްދިނުމުގެ ގޮތުން މިހާރު 10 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސިން ލުއިފަސޭހަކަމާއެކު ލިބޭނެ އިންތިޒާމްތަކެއް ވަނީ ޤާއިމްކޮށްފަ. މިއީ ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެލި ހަލުވިކޮށްދީ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ތަރައްގީ މަގުފަހިކޮށްދިނުމަށް އެޅިގެންދާ މުހިއްމު ފިޔަވަޅެއް. މީގެ އިތުރުންވެސް އަލަށް ވިޔަފާރި ފަށާ ފަރާތްތަކަށާ ކުދި މަސައްކަތްތަކަށް ފަސޭހައިން ލިބޭ ކުދި ފައިނޭންސިން ފުރުސަތުތަކުގެ އެހީގަ އާ ޚިޔާލުތައް އާމްދަނީ ލިބޭ ވިޔަފާރިތަކަށް ބަދަލުކޮށްދޭ. މީގެ ސަބަބުން ޒުވާނުންނަށާ ފްރީލާންސްކޮށް މަސައްކަތްކުރާ ފަރާތްތަކުގެ އިތުރުން ގޭގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް ބޮޑެތި މަންފާތަކެއް ލިބޭ. ޚާއްޞަކޮށް އަންހެން ވިޔަފާރިވެރިން އިޤްތިޞާދީ ގޮތުން ބާރުވެރިކުރުމަށް އެސްއެމްއީ ޑިޖިޓަލުން ވަނީ އަންހެނުންގެ މާލީ މިނިވަންކަން ކަށަވަރުކޮށްދޭނެ ފަދަ ޚާއްޞަ ފައިނޭންސިން ސްކީމްތަކެއް އެކުލަވާލާފަ. މި ޚިދުމަތްތައް ބައްޓަންކޮށްފާވަނީ ކޮންމެ ވިޔަފާރިއެއްގެވެސް ބޭނުމަށް އެންމެ އެކަށީގެންވާ މާލީ އެހީތެރިކަން ހޯދާދިނުމުގެ މައްޗަށް. މީގެ އިތުރުން ކުރިއަރަމުން އަންނަ ޑިޖިޓަލް އިޤްތިޞާދަށް ބަލާއިރު، ކޮންޓެންޓް ކްރިއޭޓަރުންނާ ފޮޓޯގްރަފަރުން އަދި ޑިޖިޓަލް ދާއިރާގެ ފަންނީ މަސައްކަތްތެރިންނަށް ބޭނުންވާ ސާމާނާ ޓެކްނޮލޮޖީ ހޯދުމަށްވެސް ފައިނޭންސިން ފޯރުކޮށްދޭ. ރާއްޖޭގެ އިޤްތިޞާދުގެ މައި ތަނބު ކަމަށްވާ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ދޭ މާލީ އެހީތެރިކަން އެސްއެމްއީ ޑިޖިޓަލުން ވަނީ ދާދި ފަހުން އިތުރަށް ހަރުދަނާކޮށްފަ. އެގޮތުން ގެސްޓް ހައުސްތައް އިމާރާތް ކުރުމަށާ މިހާރު ހިނގަމުންދާ ގެސްޓް ހައުސްތައް އިތުރަށް ފުޅާކުރުމަށް 10 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސިން ފޯރުކޮށްދޭ. މި އެހީތެރިކަމުގެ ސަބަބުން ވިޔަފާރިތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ އަދި ވާދަވެރިކަމާއެކު ކުރިއެރުވުމަށް ބޮޑު ބާރަކަށް ވާނެ. މީ ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެލި ހަލުވިކުރުމަށާ ކުދި ވިޔަފާރިވެރިންގެ އަމާޒުތަކަށް ވާސިލްވުމަށް އެޅިގެންދާ މުހިއްމު ފިޔަވަޅެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. އެސްއެމްއީ ޑިޖިޓަލްގެ މައިގަނޑު މަޤްޞަދަކީ، ކޮންމެ ދާއިރާއެއްގަ މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، އެ ވިޔަފާރިއެއްގެ ބޭނުންތަކަށް އެކަށޭނަ މާލީ އެހީތެރިކަން ފަސޭހައިން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން. އެސްއެމްއީ ޑިޖިޓަލުން ވަނީ ވިޔަފާރިވެރިންނަށް ލުއިފަސޭހަވާނެހެން ފައިސާ އަނބުރާ ދެއްކުމަށް އެކަށީގެންވާ ގްރޭސް ޕީރިއަޑަކާއެކު ދިގު މުއްދަތެއް ކަނޑައަޅާދީފަ. މިގޮތަށް ހަމަޖެއްސުމުގެ ސަބަބުން ވިޔަފާރިތަކަށް ކުރިމަތިވާ މާލީ ބުރަ ކުޑަވެ، ވަގުތީ ހައްލަކަށްވުރެ ބޮޑަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ވިޔަފާރި ކުރިއެރުވުމަށް ފުރުސަތު ލިބޭ. މިފަދަ ލޯން ސްކީމްތަކުގެ މައިގަނޑު މަޤްޞަދަކީ ވިޔަފާރިވެރިންނަށް ވީހާވެސް ލުއިފަސޭހަ އިންތިޒާމްތަކެއްގެ ދަށުން އެފަރާތްތަކުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. ޚިދުމަތުގަ 7 އަހަރު ފާއިތުވެފާވާއިރު، އެސްއެމްއީ ޑިޖިޓަލުން މިހާރު އަމާޒު ހިފާފާވަނީ، އެ ދާއިރާގެ ހުރިހާ ޚިދުމަތްތަކެއް އިސްލާމީ އުސޫލުތަކަށް ބަދަލުކޮށް، ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ އިސްލާމިކް ފައިނޭންސްގެ ޚިދުމަތް ފޯރުކޮށްދޭ މުއައްސަސާއަށްވުމަށް. މި ލަނޑުދަނޑި ހާސިލްކުރުމަށް ކުރާ މަސައްކަތުގެ ތެރޭގަ ވޭތުވެދިޔަ 5 މަސް ދުވަސް ތެރޭގަ ހުރިހާ ޚިދުމަތްތަކެއް ޝަރީޢާގެ އުސޫލުތަކަށް ބަދަލުކޮށް، އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް ފަރުމާކޮށްފާވާ ފައިނޭންސިން ފެސިލިޓީތަކެއް މިހާރު ވަނީ ތަޢާރަފްކޮށްފަ. މީގެ އިތުރުން މިދިޔަ އޮކްޓޯބަރު މަހުން ފެށިގެން އެ މުއައްސަސާއިން ކުރިން ދޫކޮށްފާވާ ލޯނުތައް އިސްލާމިކް ފައިނޭންސް އުސޫލަށް ބަދަލުކުރުމުގެ ޢަމަލީ މަސައްކަތް ވަނީ ފަށާފަ. ހަމަ އެއާއެކު ލޯނު އަނބުރާ ދެއްކުމުގަ ދިމާވާ މައްސަލަތައް މަދުކުރުމަށާ، ލޯނު ޕޯޓްފޯލިއޯގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ ފައިސާ އަނބުރާ ހޯދުމުގެ ނިޒާމްތައްވެސް ވަނީ އިތުރަށް ހަރުދަނާކޮށްފަ. މި އިސްނެގުންތަކުން ރަމްޒުކޮށްދެނީ ރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދެމެހެއްޓެނިވި ކުރިއެރުމަށް އެހީތެރިވެދޭ ހިންގުންތެރި، ހަރުދަނާ އަދި އިތުބާރުހުރި މާލީ އިދާރާއެއް ބިނާކުރުމަށް އެސްއެމްއީ ޑިޖިޓަލުން ކުރާ މަސައްކަތް. ޤައުމުގެ އިޤްތިޞާދު ފުޅާވަމުންދާ މި ދަނޑިވަޅުގަ ހުރިހާ ފަރާތްތަކަކަށްވެސް ހަމަހަމަކަމާއެކު އިޤްތިޞާދީ މަންފާ ލިބިދިނުމުގަ އެ ކުންފުނިން އަދާކުރަނީ ވަރަށް މުހިއްމު ދައުރެއް. އެސްއެމްއީ ޑިޖިޓަލްއަކީ ހަމައެކަނި މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭ މުއައްސަސާއެއް ނޫން. ސަބަބަކީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުމަކީ މުޅި ޤައުމަށް ލިބޭ ކުރިއެރުމަކަށްވާތީ. އަސްލު ވިޔަފާރިވެރިންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މި ގެނެސްދެވުނު މައުލޫމާތަކީ މުހިއްމު މައުލޫމާތުތަކަށް ވީކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެގޮތުން ބީސީސީއާ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއިން ތައާރަފް ކުރައްވާފައިވާ ޝާމިލް ލޯގޯއާ ގުޅޭ މައުލޫމާތު ހިއްސާކޮށްލެވިއްޖެ. މީގެ އިތުރުން ވެސް ކިޑް ޒޯން މި ވިޔަފާރިއާ ބެހޭ ހާއްސަ ޕްރޮފައިލްއެއް ގެނެސްދެވިއްޖެ. އެސްއެމްއީ ޑިޖިޓަލްގެ ފަރާތުން އެ ބޭފުޅުންނަށް 7 އަހަރު ފުރިގެން އިތުރަށް ތައާރަފްކޮށްފަ ހާއްސަ ހިދުމަތްތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކޮށްލެވިއްޖެ. އަދި އެސްއެމްއީ ޑިޖިޓަލްގެ ހާއްސަ ޕްރޮފައިލެއް ތިބޭފުޅުންނަށް ގެނެސްދެވިއްޖެ. އަދި މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ރެކޮމެންޑް ކުރާ ތިން ފޮތެއްގެ މައުލޫމާތު ވެސް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަދެވިއްޖެ. އަޅުގަނޑު އުއްމީދު ކުރަން ވަރަށް ބޭނުންތެރި ޝައުގުވެރި މައުލޫމާތުތަކަށް މި މައުލޫމާތުތައް ވީކަމަށް. ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް އަމާން ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.